రాష్ట్ర వ్యాప్తంగా 92% కౌలు రైతులకు సీసీ ఆర్సీ కార్డులు. ఈ ఆర్థిక సంవత్సరం ఏకంగా 8,81,000 మందికి కార్డులు జారీ. ఇప్పటికీ 8,10,000 మందికి అందించిన కార్డులు. వీటిపై ఇప్పటికీ 347 కోట్ల రుణాలు కూడా ఇచ్చారు. కౌలు రైతులకు రుణాలు మంజూరు ఇంకా పెరగాలని చెప్పారు. ఇందుకు బ్యాంకుల వారీగా లక్ష్యాలు కూడా నిర్దేశించడం జరిగింది. అయితే ఇప్పటివరకు కౌలు రైతులకు ఏ జిల్లాలో ఎంతమందికి కార్డులు ఇచ్చారు ఏంటనేది ఇక్కడ మీరు చూసుకోవచ్చు అనమాట. 2023-24లో జిల్లాల వారీగా సీసీ ఆర్సీల అంటే కౌలు రైతులకు సంబంధించి కార్డులు అనమాట. ఇవి ఎలా ఇచ్చారంటే రుణాలు పొందడానికి ఈ విధంగా జిల్లాల వారీగా వీరికి ఇవ్వాలన్న కార్డులు, ఇచ్చిన కార్డులు అనమాట ఇవన్నీ కూడా. అయితే మొత్తం మేము చూసుకున్నట్లయితే బ్యాంకులు ఈ ఏడాది ఇప్పటి వరకు 947 కోట్ల మేర కౌలు రైతులు రుణాలు అయితే ఇచ్చాయని చెప్తున్నారు. మరింత మంది కౌలు రైతులకు రుణాలు మంజూరు చేయడానికి అన్ని జిల్లాల్లో ప్రత్యేక జిల్లా స్థాయి బ్యాంకర్ల కమిటీ సమావేశం నిర్వహించాలని కూడా ఆదేశించడం అయితే జరిగింది. బ్యాంకర్ల వారీగా లక్ష్యాలు నిర్దేశించి బ్రాంచీల స్థాయిలో రుణాలకైతే మంజూరు చేసేందుకు చర్యలు అయితే తీసుకోబోతున్నారన్నమాట. సో మొత్తం మీద 2023-24 సంబంధించి రైతులకు ఎలాగో రుణాలు అయితే ఇస్తారు. అయితే కౌలు రైతులకు కూడా రుణాలు ఇవ్వడం కోసం ఆంధ్రప్రదేశ్ ప్రభుత్వం బ్యాంకర్లతో మాట్లాడి సీఎం జగన్ గారు ప్రత్యేక క్యాంపులను అయితే ఏర్పాటు చేస్తున్నారన్నమాట. సో ఇది మనకు ప్రజెంట్ లేటెస్ట్ అప్డేటు రుణాలు పొందడానికి, పంట రుణాలు పొందడానికి. సో ఇది ఫ్రెండ్స్ వీడియో నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోకపోతే మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని ఫాలో అవుతుంది.